아, 제가 김치 브랜드 엠버서더여가지고 김치를 너무 좋아해서 그게 이제 영상이 쌓였던 거예요. 그래서 워낙 좋아해서 소문이 나서 네, 김치 브랜드에서 이제 엠버서더를 이렇게 그렇게 해서 많이 보내주세요. 좋다. 김치 아이돌, 김치 아이돌. 김치 엠버서더가 되면 어떤 일들을 합니까? 아, 그냥 뭐 브랜드 엠버서더처럼 막 이렇게 화보 촬영하고 김치 들고. 김치. 호시의 김치 화보 사진이 있답니다. 네. 자, 봅니다. 김치 화보가 아닌데. 멋있는데요?